코골이 수면 무호흡증, 파킨슨병 위험 2배, 양압기로 30% 낮춘다. 잠든 사이 숨이 멈춘다고? 이게 단순한 코골이로 끝나지 않는다는 사실 아셨나요? 미국 제향군인 1100만 명을 대상으로 한 초대형 연구가 드러낸 충격적인 결과, 지금 바로 공개합니다. 연구 결과, 수면 무호흡증 환자의 파킨슨병 발병 위험이 무려 2배나 높았다는데, 하지만 여기서 끝이 아닙니다. 진단 후 2년 내 양압기 치료를 시작하면 위험이 30%나 감소한다니까요. BMI, 당뇨, 고혈압, 우울증 등 모든 변수를 제거했는데도 위험은 그대로. 이게 무슨 일이죠? 전문가들은 수면 중 산소 부족이 뇌 회복을 방해해 파킨슨병을 유발할 수 있다고 경고합니다. 자, 여러분도 혹시 이런 증상 있으신가요? 코를 심하게 골거나 잠에서 자주 깨거나 낮에 너무 피곤하다면 이 영상 보시면서 나도 그런 것 같은데 하셨다면 지금 바로 행동해야 합니다. 수면 무호흡증은 조기 진단과 적극적 치료로 충분히 관리 가능한 질환이거든요. 결국 요약하면 당신의 코골이는 단순한 소음이 아니라 미래 건강의 경고음일 수 있다는 겁니다. 그럼 여러분은 지금 바로 뭘 해야 할까요? 바로 전문의 상담이죠. 그리고 혹시 주변에 심하게 코 고는 분 있다면 이 영상 꼭 공유해주세요. 이 영상이 도움이 되었다면 좋아요와 구독 부탁드려요. 위타데이 뉴스.